กุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้จุ๊ต๋นจุ๊องค์ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้อออกแม่ออกตังหลาย ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะอันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกก็เกียมตั๋วลุกมาได้แล้วเน่อ ลุกมาได้แล้ว ตื่นมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 29 เดือนมีนาคม พุทธศักราช 2565 วันนี้เป๋นวันเดือน 6 เหนือ แฮม 12 ค่ำ เดือน 6 เหนือ แฮม 12 ค่ำ พร่ำว่าเป๋นวันก๋าน ใผตี้ยังบ่ลุกก็ลุกมาเหียเน่อ ตื่นมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ก๋านมีชีวิตเป๋นสุขในวัยผู้สูงอายุ เป๋นสิ่งตี้ผู้สูงอายุกู้คนต้องก๋าน เพราะจะได้อุทิศตนเปื้อครอบครัว เปื้อสังคมยาวนาน นอกจากตั๋วผู้สูงอายุแล้ว ครอบครัวสังคมก็มีบทบาทสำคัญ ตี้จะส่งเสริมเกื้อกูลหื้อผู้สูงอายุ หื้อมีจีวิตอยู่เป๋นสุข ความภาคภูมิใจ๋ในวัยสูงอายุ ความภาคภูมิใจ๋เป๋นสิ่งสำคัญตี้ทำหื้อผู้สูงอายุเกิดความฮู้สึกว่า จีวิตนี้มีคุณค่า มีความหมาย แล้วก็มีก๋ำลังใจ๋ ตี้จะใจ๊ชีวิตอย่างสร้างสรรค์ ผู้สูงอายุจะมีความภาคภูมิใจ๋ก็ต่อเมื่อ นึ่ง ได้ฮับก๋านยกย่อง สอง สามารถจ้วยเหลือตั๋วเองได้ สาม สามารถนำความฮู้ความสามารถต่างๆ มาทำประโยชน์หื้อเกิดกับคนอื่นได้ เยียะอย่างใดคนอื่นเขาจะเคารพยกย่อง ผู้สูงอายุตี้ได้ฮับก๋านเคารพยกย่อง เป๋นปูชนียบุคคลในสังคม เป๋นตี้เปิ้งตังใจ๋ของคนตังหลาย ลูกหลานในครอบครัว เป๋นฮ่มโพธิ์ฮ่มไทรของลูกหลาน ส่วนใหญ่มีลักษณะก๋านประพฤติปฏิบัติตั๋วได้ดังต่อไปนี้ ญาติโยมเขาก็ฟังไปเนาะ ใจ๊เวลาบ่เมิน ประมาณ 10 นาที เดี๋ยวขอจับเวลา ก็คือว่าฮักษาความสุขุมเยือกเย็น คงเส้นคงวา คงความเป๋นผู้ใหญ่ ทำตั๋วหื้อเป๋นหลัก มีเหตุมีผล เป๋นตี้เปิ้งตังใจ๋ของคนทั่วไปในยามปกติและยามมีปัญหา สอง เป๋นผู้ตี้หื้อกำปึกษา ถ่ายทอดประสบก๋ารณ์แก่คนรุ่นหลังลูกหลาน แล้วก็ดูแลสุขตุ๊กข์ของคนรอบข้าง สาม ทำประโยชน์แก่คนอื่น ตึงคนในครอบครัว ชุมชน สังคม จ้วยกั๋นเต๋มตี้เมื่อมีโอกาสหรือว่าถูกร้องขอ อยู่ฮ่วมกั๋นกับครอบครัววางตั๋วอย่างใด ลูกหลานต้องก๋านหื้อญาติผู้ใหญ่เป๋นร่มโพธิ์ร่มไทรของเขา ถ้าผู้สูงอายุปฏิบัติตั๋วด้วยสามข้อนี้ คือ หื้อกำปึกษาแนะนำ เป๋นตี้เปิ้งตางความกึ๊ดตางจิตใจ๋ แล้วก็เป๋นหลักความมั่นคง ความสุขุมเยือกเย็น ลูกหลานเข้าใก้ก็เกิดความอุ่นใจ๋ ตรงกั๋นข้าม ถ้าหากว่าผู้สูงอายุจู้จี้ขี้บ่น ชอบทวงบุญคุณ ตระหนี่ถี่เหนียว เรียกร้องเอานั่นเอานี่ ควบคุมบังคับนักล้ำไป ลูกหลานก็จะละอาใจ๋ เกิดความเบื่อหน่าย บ่อยากเข้าใก้ เมื่อฮู้สึกน้อยใจ๋จะเยียะจาใด ความฮู้สึกน้อยใจ๋เกิดจากความกึ๊ดว่าคุณค่าความสำคัญของตั๋วเองหมดไป ฉะนั้นเมื่ออู้แล้วลูกหลานบ่ฟัง ลูกหลานบ่ใส่ใจ๋ บ่หื้อความเคารพ บ่แสดงน้ำใจ๋ หรือบ่อั้นก็บ่มีความกระตือรือร้นจ้วยเหลือจัดธุระ บ่มาเยี่ยมเยียน ผู้สูงอายุอาจจะเกิดความฮู้สึกน้อยใจ๋ อันตี้จริงแล้วเนี่ย ญาติโยม ป้อแม่ปู่ย่าตายายใผๆ ก็ฮักลูกฮักหลาน แต่สิ่งนึ่งตี้ผู้สูงอายุ ผู้สูงวัยควรเข้าใจ๋ คือลูกหลานเขาก่ำลังอยู่ในระหว่างก๋านสร้างเนื้อสร้างตั๋ว ความใก้ชิดอาจจะห่างหายไปพ่อง จ้วยผ่อห่างๆ เปื้อหื้อลูกหื้อหลานเขาสร้างเนื้อสร้างตั๋ว ถ้าต้องก๋านสิ่งใดก็ควรบอกเล่าหื้อลูกหลานเป๋นเรื่องเป๋นราว ลูกหลานจะได้ทำในสิ่งตี้ตรงกับความต้องก๋าน จีวิตบ่สับสน ถ้าทุกคนทำดีนะ ฟังธรรมะ ฟังข้อปฏิบัติอย่างย่ออย่างสั้น สำหรับผู้สูงอายุ เหลือเวลาแถม 7-8 นาที ก็ขอประชาสัมพันธ์อยู่สองสามงาน ประชาสัมพันธ์สองสามงาน งานตี้จะมีจะเกิดขึ้นแถมอาทิตย์หน้านี่ก็คือวันตี้ 8 เมษา วันตี้ 8 เมษาตรงกับวันศุกร์ วันศุกร์ตี้ 8 เมษานี่ ก็เจิญจวนไปฮ่วมกั๋นตานโบสถ์ ตานอุโบสถ ปอยหลวงวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย วัดหลวงพ่อพระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมผ่อ ปอยหลวงวันตี้ 8 เปิ้นจะตานโบสถ์หัววัด 100 ป๋าย อาตมาเขาก็จะไป ไปตานต๋อนบ่าย บ่ายโมง แต่ภาคเจ๊านะก็จะมาประชุมกั๋นก่อน ประชุมงานวิทยุ ประชุมงานวางแผนงานต่างๆ ประชุมตี้วัดดอนจั่น เวลา 9 โมงจ๋นเถิง 11 โมง ฉันเพลแล้วก็เถิงจะไปรวมกั๋น ไปตานหัววัดปอยหลวง อาตมาก็จะไปนอนปู๊นวันตี้ 6 6 7 8 ไปนอนตี้ม่อนจอมผ่อ จ้วยงานหลวงพ่อพระครูปฏิภาณธรรมทิน ไปกับตุ๊ลุงยอง หรือว่าท่านชัยวัฒน์ จะไปนอนปู๊น ก็ไปนั่งจัดรายก๋านอยู่ปู๊นอะ เมื่อเจ๊านะ เมื่อเจ๊า ในวันตี้ 6 7 8 วันตี้ 6 นี่เป๋นวันปุ๊ด วันจักรี ก็จับเวลาปอดี วันตี้ 7 ตี้ 8 แถมตวย ได้ไปจัดรายก๋านอยู่ปู๊น นะ ญาติโยมก็ ถ้าว่าอาตมาอุปกรณ์เอื้ออำนวยก็ วันตี้ 8 นั้นก็อาจจะถ่ายทอดสัญญาณมาหื้อญาติโยมตางบ้านได้ฟังตลอดนะ ในวันตี้ 8 ผ่อถ้าอุปกรณ์เอื้ออำนวยก่อนเนาะ ในวันตี้ 8 วันศุกร์นะ ญาติโยมเน่อ ต้านตังหลายทุกท่าน ก็แล้วจากวันตี้ 8 กับวันตี้ 12 เมษา ตรงกับวันก๋าน วันตี้ 12 เมษา มีอยู่สองงาน ภาคเมื่อเจ๊าก็เจิญจวนฮ่วมงานวันกตัญญูหลวงปู่ครูบาอินทร์ อินโท วัดใหม่หนองหอย เริ่มเวลา 9 นาฬิกา